নমস্কার বেইবুনি। আজিকার মোর কথা এসুটি হুনতে খানি আলাদা ইতই, কিন্তু মি ভাবুরি এহান ইম্পর্টেন্ট য়ারি আহান আমার হাব্বির কা বুলিয়া। সমাজে যেতা জিনিস খানি এবাকা ব্যবহার নিয়ামর বা প্রচলন উহান নিয়ামর, ঔ জিনিস উতা হবা থাইলেতে সবসময় আমি উতা জিনিসরে আগবাড়ি নিকা। কিন্তু যদি উহান যদি হবাহান নাইয়া, খারাপহান বুলি আমি যদি ভাবিয়ার, তাহলে ঔ জিনিস উহান উপেই আমি বন্ধ করে দেনি উহান থক। বন্ধ করতে গেলেগা কি হিসাবলো বন্ধ করতাং, কিসারে করে বন্ধ করতাং, এহান খানি আমি মোর বেইবুনি হাবিয়ে মিলিয়া খানি এহান উহানর গজে কাম আহান কিসারে করে পারিয়ার মোরে খানি কমেন্টসে মাতিও। কিয়া বুললে কমেন্টস যেতা দিতারাই উতার গজেই আমারতা এতা জিনিস হাবিতা, আইডিয়া উতা, হাব্বির আইডিয়া উতা আমি উপলব্ধি করিয়াহে ঔ কাম উহান করে পারিয়ার। মোর একদম পার্সোনাল এক্সপিরিয়েন্সর য়ারি উহান মি মাতেউরি আনেকেই। যে সে সাপোজ মি যে কোনো কর্ম আহানাত মন্দিরে যাউরিগা। ঔ মন্দিরর সভাহানর ভিতরে মি দেহুরি যে আমারতা মুখশুদ্ধি বুলিয়া যেহান আমার খানি পিনির ভিতর পিছেদে আমি গুয়া পানা দিয়ার বা সভাহান জাগা চলিয়া থার উহানাত বয়স্ক মানুরে আমি অভ্যর্থনা হিসাবলো আমি গুয়া পানা দিয়ার লগে তুকতা চুন সেলপাকহানাত আমি ঔসারে করিয়া প্রেজেন্ট করিয়ার। ঠিক আছে, উহান আমার রিওয়াজ আহান চলেছে আহান আগেত্ত, আমি ঔ হিসাবে করিয়ার। কিন্তু ঔ জিনিস উহান হাতে হাতে প্রচলন উহান খানি চেঞ্জ অইয়া যারগা। এবাকা উতা হাতে হাতে মাঙ অয়া যারগা পারা মি ভাবুরি। গুয়া পানাতে দৌর কা বুলে থার উহান থারি। লগে হাবি রেডিমেড জেপর ভিতরে এবাকা গুটকা, সাদা, সিগারেট, এতা জিনিস ইউটিলাইজ করানি অকরলা। তে মন্দির আগর ভিতরে সভাহানাত গিয়া ওপেনলি গুটকা খানি বা সাদা খানি বা সিগারেট আগো পিনি, সিগারেট উগোতে হাই, সভাহানর ভিতরেতে না পিতারা, কিন্তু সাইডেদে পিতারা, বাড়িও করতারা। মানে কতহান জাগাতে পিতেও দেহেছি। মোর একদম সিম্পল য়ারি আহান যে আমি মন্দির আগো বুলে জাগা যিয়ারগা, মন্দির উগর প্রতি আমার কতিহান শ্রদ্ধা, মন্দির উগর ভিতরে হমিতেগা যদি মি স্যান্ডেলহান খুলিয়া হমাউরিগা মন্দির উগর ভিতরে, উহানর মানেহান অইলতাই মি মন্দির উগরে মোর মুরগত থসুহান, মোর বুকত থসুহান, মোর আত্মাগর ভিতরে মন্দির উগর শ্রদ্ধাহান আছে। এহানাত আমি কিতা পিওর অইয়া যানি নুৱারিয়ার তা? বা যত ডাঙর সভাহান অক, বা যেগো মোরে গুয়া পানা অফার করকা, উহানরে মি কিতা উপেই স্বীকার না করলে কিনা মোরতা কোনো অসুবিধা অরতা? হানতে মি বয়স্ক মানু যেতাই করিয়া গেলাগা, মি তানুরে এহানর কা বুলিয়া কিতাও না মাততু, তাহলে তানু উহান পেয়া আইলা, করিয়া আইলা, হানতে ঔ জিনিস উহান কন্টিনিউ করার লাগেছি। এবাকা নুৱা যেতা আমার সমবয়সী বা আমার পিছেদে কারণ এতা ডাঙরি আইতারা শৌ এতা, এ জিনিস এহানরে যদি আমি মালঠেপর ভিতরে যদি আমি টোটালি রেস্ট্রিক্টেড বুলিয়া যদি আমি করানি যিয়ারগা, যে আমারতা মন্দিরর ভিতরে কোনো ধরনর তাবাকু জিনিস এতা ইউজ করা হয় না বুলিয়া আমি যদি মাতিয়ার, উহানে আমারতা কোনো ক্ষতি অরতা, বা সভাহানাত উহানে আমারতা সমাজ আহানর প্রতি কিতা কোনো দাগ লাগেরতা? আজিকালিতে এসারে সভাহানতে উতাত্ত খানি আগে মানে লেভেলর জিনিস ইউজ করিয়া আইতারা মানু। ঔ জিনিস উতাই আমার নুৱা যেতা শৌ ডাঙরি আইতারা শৌ এতারে আমি কিহান শিক্ষাহান দিয়ারহান, ঔ শিক্ষা উহান হাবিত্ত ডাঙর জিনিসহান অসেহান। তে আমি যদি আজি আমি ঠিক নাইয়ার, তাহলে নেক্সট জেনারেশন যেতা আইতারা শৌ তাই, তানু কিসারে ঠিক অইতাইতা? তে মি হুদ্দালা মন্দির বা যে কোনো হবা সমাজ আহানর হবা ঘর আহাত গেলেগা এসাদে বুলে মি নাও মাতুরি। এহান ইভেন দো শ্মশান আহানাত গেলেগাও এতা জিনিস আজিকালি মানে ব্যবহার অর উহান এসাদে অর যে ফুর্তি আহানাত আয়ার পারা, ফুর্তি আহানাত কোনো আগর কর্ম আহানাত যারগা উহান মানে উহান আহান ডাঙর এন্টারটেইনমেন্ট পার্ট আহান অয়া অর পারা। কিয়া বুললে ঔ জিনিস উতালো ঔসারে প্রচলন অর হানতে। মানু আগর ঘরে যে মানু আগ দৌ অইতারা, ঔ ঘর উগর মাহল উগো, ঔ মানুগর মেন্টালিটি উহান কি লেভেলে পড়েরগা উহান আমি হাবিও হারপেয়ার। হানতে ঔ মানুগরে আমার সাহারা উহান দেনি লাগের, আমার মেন্টালি বা আমি যেবাকা ফিজিক্যালি অ্যাটেন্ড অইয়ার, উহানাত আমার মনোবল উহানে তার মনহানর শক্তি দের বা তারে আমি সাপোর্ট আহান দিয়ারহান। তে উহানাত যদি আমি উসাদে লেম্পালে দিয়া নিয়া হবি বারো আমারতা যদি ও পরিবেশ উহান আমি যদি ক্রিয়েট করিয়ার, তে জিনিস উহান কোন লেভেলে গিয়া পড়গা উহান আমি চিন্তা উহান করানি উহান ফকসিল। বুলে এপেই মি খানি ডাঙররে মোর point of view হলো মাতানি মনে হইতো যে, যেতা আমার সিনিয়র এ যিতারাগা, তানু এই জিনিস এতা খানি স্ট্রংলি, মানে মাতানি না মনিলা বা না মাতলা বা ক্যাজুয়ালি নিলাগা হানতে এই জিনিস এতা হাতে হাতে, হাতে হাতে প্রচলন অয়া যারগা আর কি। যদি গাঙহানর মুরব্বী আগই জিনিসহান নোটিসে আহের, ও মানুগই, ও পার্সনগরে স্পেশালি নোটিস করিয়া থইয়া, তারে উসাদে ডর আহান দেওয়ানি যে তি পিছেকার দিনে বা যে কোনো জেনারেল মিটিং আহান অইতই না, তি কিন্তু উপস্থিত অইয়া লাগতই, তোর বিষয়ে য়ারিহান অইতই। কিয়া বুললে এতা জিনিস অ্যাকশন উহান লনি বহুত জরুরি। অ্যাকশন লইলেহে কাম এতা অইতই। অ্যাকশন যদি আমি না লইয়ার, উহানলে এতা মানে নরমালি সাইজ অইয়া থাইতই, হাতে হাতে গিয়া ঘরর ভিতরেও এতা ডেইলি কার্বির দেখি, নাগার দেখি, মিজোর দেখি, আমিও এতালো বইয়া থাই লাগতই। সেকেন্ডলি, বহুতে মাততারা, হে, আজিকালি এতা চলেরতা, হে, এতা যদি নাইতারা উহানলে কুঙ্গো না অইতা, এসারে কর্ম। তার মানে উহানলে এতাই অফার করাই লাগতই। হ্যাঁ? কর্মহান করিক বুললে আগে এতা আমি হাজিয়া থনি লাগতই মুঙে। তার পিছনে মাতাই লাগতই, "ভাই, আয়ো, তুমি, তোমার যেতা মনিল তা পেইতারাই" বুলে আমি মাতাই লাগতই। আনতে হাতে হাতে উসাদে অইলে তে হাব্বি জিনিসও আমি অ্যাকসেপ্ট করানি অকরি। হাব্বি জিনিসর সময় আহান আছে। কুঙ্গই কুম্পে কিসাদে করাই লাগে, তার হাব্বিতা জিনিসর সময় আহান আছে তা। ও সময় অনুযায়ী কাম উতা করলে খাটের তা। যেবাকাও যেপেও যেতাও করলে তে নাও মিলের য়ারি উহান। তেরে এসাদে মাততারা মানু তারে মি মোর রিকোয়েস্টহান যে এসাদে না মাতিও। তুমি যদি উহান যদি লাই দরাই, তে তানুর দোষ দেনি নাই। তে মি থৌপুগো অসু, মোর কর্তব্যহান যে মি উতা জিনিস না করতৌ। তুমি করানি মনে নাই, তোমার টাইম আহান থাইতই, ও টাইমর ভিতরে যেহান লাগে উহান আমি তোমারে সাপোর্ট করতাম। কিন্তু এই জিনিস লসা নাইতই যে ওপেনলি হাবির মুঙে ইমা ইন্দল আইতারা, হুরকাং শৌ আইতারা, উতার মুঙে এতা জিনিস অফার দেনি, উতাতে কিহান য়ারি? সো, বহুত, মানে, মিনিংলেস জিনিস এতা, উসাদে যদি আমি যদি অফার দিয়ার মানুরে। বেইবুনি এহান খানি হান, মি আকখুলাগো এহানর এক্সপিরিয়েন্স অসু উহান বুলিয়া মাতুরি না, এহান হাব্বিও এক্সপিরিয়েন্স অসিগো কিন্তু। এক্সপিরিয়েন্স অয়াও জিনিসহানরে কতিহান মুঙে ঠেলিয়া নেনি পারিয়ার বা কতিহান এই জিনিসহানর বুলে আমি প্রোটেস্ট করে পারিয়ার। এহান মি খানি না দেহেসু আর মি আজি এই ভিডিওর থ্রুলো মি মাতুরিহান। মি হাবিয়ে মোর কথা আনিত কতিহান তুমি ভাবরাই যে হাইহান বা নাগইহান, খানি কমেন্ট করিয়া লিখিও। কমেন্ট করলে মি তোমার কমেন্ট উতার সাপোর্ট উহানলো মি ধর আর খুব কতহান জিনিস মি চিন্তা করে পারতৌ। যেহানউ হবাও শক্তি তুমি লেখা পারোরাই, তুমি মাতে পারোরাই। কিয়া বুললে তোমার রাইটস আছে, উতা জিনিসর কা বুলে। তুমি মাতিও, বারো মোর ভিডিওগরে শেয়ার করিও পারলে, লাইক করে দিও। এহানে মোর রিকোয়েস্টহান।